네, 일반 식염수로 네뷸라이저 하면 기침 증상에 도움이 됩니다. 네뷸라이저뿐만 아니라 가습기도 도움이 되거든요. 그래서 우리가 그 기관지의 선모 기능에 수분을 공급하면 도움이 많이 되고 이제 그 가래가 배출되는 데 도움이 되기 때문에 실제로 저희가 병원에서도 가래 검사를 해서 우리가 균종을 체크를 해야 되는데 가래를 못 뱉어내고 굉장히 꽉 막혀 있는 경우가 있거든요. 그럼 네뷸라이저로 생리식염수를 뿌려드리면 이게 가래가 잘 녹아 나오면서 검사에도 도움이 많이 됩니다. 그래서 집에서 네뷸라이저가 있다면 생리식염수만 해주셔도 너무 좋고요. 또는 이제 병원에 가시면 요즘 뭐 풀미코트 이런 거 처방이 가능하긴 한데 약재 수급이 좋지 않아서 요즘에 많이 처방을 못 해드리는 현상이 있고요. 또 뮤콜라이틱스라고 해서 가래를 녹이는 약이 처방이 됩니다. 그래서 필요하시면 네뷸라이저가 있다면 병원 가셔서 가래 녹이는 약 좀 처방해 달라고 하면 이렇게 한 팩씩 딱 눈물, 우리 인공 눈물처럼 포장이 되어 있는 약이 있는데요. 네뷸라이저 키트에 담그시고 그거 뿌리시면 가래 녹는 데 많이 도움이 됩니다.